안녕하세요, 냥이에요. 오늘은 온라인 숨바꼭질 해볼 건데, 자, 아까도 망쳐서 그걸, 잠깐만요. 이거 하기 전에 삭제 먼저 할게요. 제가 아까 찍었던 게 너무 이상하게 나와서, 어머나? 내가 아까 보던 건데, 잊어버려. 아까 올렸던 거예요, 이게. 삭제. 오케이. 온라인 숨바꼭질 할 건데요. 다음에는 몰린 스카이를 해보겠습니다. 심하면 야, 안 돼. 이거를 제작자분이 만들어주실 건데, 참. 소리가 크다. 자, 30분은 그만해야 돼요. 지금 여기 제 옆에 혜빈이라는 애가 있거든요. 하트 보이시죠? 근데 말 안 하는? 솔직히 제가 혜빈입니다. 여러분 안녕하세요. 네, 안녕하세요 혜빈님. 네, 오늘은 혜빈님하고 같이 아까 체리님이 가셨거든요. 그래서 몰래 한번 해보도록 하겠습니다. 혜빈님, 성함이 지금 어떻게? 김혜빈. 김혜빈. 원래 한비서님인데 혜빈이로 바꿨어요. 이제 혜빈님하고 같이 꺼고 해볼게요. 그럼 시작. 안녕. 왜요? 나 이상한 거 나왔다. 난 침실. 잘해. 뭐? 잘해? 잘해. 혜빈아, 너 뭐야? 나? 혜빈이 있네? 혜빈아, 어딨어? 나? 여기. 쓰고야? 나 진짜 안 좋아. 들키지 마. 난 이미 누가 발견했어. 여기 윤서 있다. 응? 내 옆에 다이언공이라는 애가 있어. 나도 보아요. 나는 아직 잘 있는데. 뭐지, 나 엄청 티나게 숨었는데. 온다. 응? 어디가? 엄청 이상하게 숨었는데. 아직 30분 안 됨. 들켰어? 아니? 안 돼. 뭐야? 나 실수 나왔어. 난 아직 안 들켰어. 마이크에서 그렇게 목소리가 귀엽던 거. 응? 아니야? 나나나. 왜? 뭐야, 지우점점점이 지나간 거야? 무빙 같이 할 사람? 아니, 싫어. 난 이미 동료가 있거든. 안녕, 혜빈아. 안녕. 마이크를 좀 낮춰라, 좀. 싫어. 나 못하겠다. 너 어디 가니? 왜?
들켰다. 하나. 아니, 이건 좀 너무하다. 부활할까? 나 부활 없어. 왜 웃어? 왜 웃어? 아니, 니가 뜨뜨뜨뜨 하는 게 너무 웃겨서. 귀여운 게 아니고? 너도 마이크 해봐. 너무 높였어. 너무 높였잖아. 좀 낮추고. 돌아왔다. 아까 너무 높였어. 너무 높였지. 너 낮춰볼까? 낮춰봐. 술래잡기 할 때 그 술래 끝나면은 문 닫힌다. 거기 갇히면은 끝인 거야. 나 숨는 건데 뭐야? 응? 숨는 거. 근데 왜 말을 안 했어? 몰랐어. 나 개꿀잼 자리 숨어야지. 응? 나도 같이 숨어. 어딨어? 이 언니 어딨냐? 나 엄청 잘 숨었어. 응? 뭐가? 여기 있네. 나 있어. 여기. 얘 귀엽게 생겼네. 안녕? 응? 나? 아니, 이거 봐요. 너 스킨 뭐야? 아니, 저 해골바. 잘못 터졌다. 응? 어디 있어? 야! 어디야? 왜 나가? 응. 내가 아는 동생이 나가다니. 나 이름 바꿔도 돼? 응, 이름 바꿔. 나 몰라 바꿔올게. 너 설마. 나 엄청 예쁜 이름 바꿨어. 133? 땡. 일단 151 채널로 와. 설마 디즈니? 너 설마 나연사랑이야? 응. 나연사랑 귀엽네. 응. 나연사랑. 응. 램램TV 죽었다. 숨는 팀이네? 응. 어딨어? 어딨냐? 이 언니? 나연사랑 여기 있네? 나 변기야. 더럽다. 난 더럽다고. 더러운 변기통. 야, 나 나간다. 아니야. 뭐하냐, 내 앞에서. 야, 저. 여기 앞에, 바로 앞에 있어. 여자인 줄? 수험했네. 냥냥. 냥이야. 응? 나를 못 녹여. 엄마, 나 녹화 중인데? 응? 냥냥. 혜민님은 아직도 잘 숨어있고요. 저 혜민이라고 이름 바꿔도 되나요?
온라인 수도꼭질만 할 때만 바꿔요. 죽었어요? 아니 근데 부모님께서 되게 무서우셔서 우리 부모님이 좀 그래요. 나 내 걸려. 그래? 내가 안 걸리는데? 자꾸 중지했대. 와, 난 살았다. 뭔 소리지? 도망가는 녀석. 뭔 뜻이야? 뭔 소리요? 나연이 죽었다. 몇 시야? 18분인데? 15분 지난 거 아니야? 그런 거 같아. 예, 여러분 2편 기대해주세요. 빠이빠이.